1등 나와 있습니다 1등 깝니다 제발 와우 1등 내꺼지 크.. 우두머리 몬스터 처단자 갑가미 1등도 갑가미 이것저것도 다 내꺼다 아하하 가보자 아 진짜 이것도 한 번에 사게 한 번에 사게 해주던가 수량을 좀 지정해 줬으면 얼마나 좋을까 제경이 형 사랑하겠는데 지금 사랑 못하겠다 진짜 여기서 안 나오면은 내가 진짜 사람새끼도 아니고 바로 삭발한다 어 여기서 안 나올 개똥손이면은 뭘 해도 안 내는 놈이야 진짜 제발 진짜 먹자 하나만 어이 어이 가자 제발 설마 진짜 나와야 마땅하지 좋아 도파지 좋아 왜 먹진 안 나오니 근데 가족은 드럽게 잘 나오더만 제발 야 졌댔는데 뭐요? 에어라 설마 안 나오겠어 어 진짜 그런 미친 일은 발생하지 않겠지요 아 아 아 아 진짜 튼튼한 목재 튼튼한 목재 튼튼한 목재 튼튼한 목재 엄청 많 powers 아 1990 크림 구경 백아 유럽 3 재밌는 uniqueness 엘 kö 또 나와버렸네요 또 나와버렸어요 윙 필요 없습니다 레쓰 고 일단 이거를 만들기에는 배경 설명 간단하게 드릴게요 신서버 열리는 3일 차인데 아마 신서버 역사상 우주 최초 안드로메다 은하계 역사상 처음 있는 일이에요 바로 이렇게 3일만에 만들어버린다는게 말이 안됩니다 하지만 만들어 보겠습니다 거의 은하계 최초죠 활을 한번 만들어 보도록 하겠습니다 일단 레벨을 풀로 찍어놓고 왜냐면 제작 대성공 확률이 올라갈 수 있으니까 어 이거 죄송합니다 엘레크의 망치가 없네요 뭐 문제 될 건 없어요 왜냐 여기서 다 나오거든 경매장 있다고? 근데 이거 필요한 거면 나올 수 있잖아 아니 근데 이거 까다가 0.1티어 이거 나오면 어떡하냐 지랄하고 자빠졌네 아 잠깐만 지금 1티어 만들려고 이제 고민하는 시점에서 만약에 0.01%로 활이 나오거나 대검이 나와봐 아니 대검이 나와봐 어떻게 할 거야 뭐 처치 곤란 아니야? 곤란한데 할렐루야 좋아요 좋아요 할렐루야 좋아요 할렐루야 야 설마 진짜 야 왠지 느낌이 그래 뭐 하나 나올 것 같아 할렐루야 뭐 하나 진짜 나올 것 같아 근데 오히려 좋아요 오히려 좋아요 예 바로 제작하겠습니다 오히려 빛나는 무기를 만들기위한 예 하하 하하 스읍 그러면 바로 제작을 들어가보도록 할게요 가자 얼마나 기다렸냐 진짜로 제발 에어애에 에어애에 아잉 아이씨 헤헤 아씨 이거 제일 궁금한건 그겁니다 옵션의 개수 개수가 제일 궁금해 진짜 어 제발 이름부터 이름부터 아 일단 좋아요 오히려 좋습니다 오히려 좋아 오비 차라리 3개가 붙어 제발 왜 안뜨냐 영업이냐 영업 없잖아 잠깐만 영업 있냐 잠깐만 잠깐만 영업 있어 근데 영업이라는게 존재해 야 잠깐만 영업이라는게 존재해 아 시발 잤뜩다 하난데 어 야 3업 3업 4업이 있어? 야 4업이 있어? 4업이 있어? 1업 2업 1업 1업 2업 3업 4업인데? 어 1업 2업 3업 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 4업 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 5업 이걸로 봐볼게 3200 3000 3200에 3000 전수간다 가자 와..잠깐만 아무것도 안한 상태야 아무것도 안한 상태 아무것도 안한 상태야 지금 그냥 10강입니다 그냥 10강 데미지 엄청 심할 것 같은데 3800 아무것도 안했어 지금 아무것도 안했어 똑같다 여기서 맞춤 물공 미쳤네 이걸 단궁입니다 단궁 공수 엄청 빨라요 여기서 일단 강화부터 한번 들어가보도록 하겠습니다 강화부터 옵션부터 옵션 변환부터 자 물공포하고 물공포하고 치명타피 가자 칠 2 2 2 2 2 2 4 4 8 8 그 말 차 물어보라고 아니 수발 그냥 받을게 에바라고 아니 시발 안 뜰 것 같은데 아니 시발 깨말못 야 뚜루라는 새끼로 와봐 루나시움 임마 이 새끼야 3개씩 들어 정신 나간 놈아 어? 3개씩 뜬다고 임마 루나시움 정신 나간 소리 하고 있네 아니 시발 안 뜨잖아 X됐다 진짜 그냥 쓸걸 아 X갔네 진짜 룰루랄라 룰루랄라 룰루 오 우주 최초 미친 호비입니다 룰루룰루룰루룰루 룰루랄물라 룰루랄라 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 룰루랄 caffeine 룰루랄ág 룰루랄라 룰루랄라